థియేటర్లలో అమ్మాయిలు రచ్చరచ్చ. మెగాస్టార్ చిరంజీవి నటించిన వాల్తేరు వీరయ్య పాజిటివ్ టాక్ తో దూసుకెళ్తోంది. బాస్ పార్టీ పాటలో మెగాస్టార్ స్టెప్పులకు థియేటర్లలో ప్రేక్షకులు పూనకాలతో ఊగిపోతున్నారు. ఆ పాట రాగానే కొంతమంది అమ్మాయిలు, చిన్నపిల్లలు ఉత్సాహంగా డాన్స్ చేశారు. అరుపులతో రచ్చ చేశారు. ఓ పాప డాన్స్ చేసిన వీడియో వైరల్ అవుతోంది. అయితే ఆ చిన్నారికి అన్నవాహికలో సమస్య వల్ల పుట్టిన 15 రోజుల్లోనే 2 సార్లు ఆపరేషన్ జరిగిందని, ఇలా ఆనందంగా గడిపేందుకు పోరాడి వచ్చిందని ఆమె బంధువులు ట్వీట్ చేశారు. దీనిపై హీరో సాయిధరం తేజ్ స్పందిస్తూ ఆమె పట్ల మరింత ప్రేమ పెరిగిందని, దేవుడు చిన్నారికి మంచి ఆరోగ్యం, సంతోషాన్ని ప్రసాదిస్తాడని కామెంట్ చేశాడు.